కేరళలో పరిస్థితి అదుపు దాటింది. భారీ వర్షాలతో ఆ రాష్ట్రం అతలాకుతలమవుతుంది. వరుణుడి దాటికి రాష్ట్రమంతా జలమయమైంది. దీంతో ఇవాళ ఆ రాష్ట్ర ప్రభుత్వం రెడ్ అలర్ట్ ప్రకటించింది. మొత్తం 13 జిల్లాల్లో రెడ్ అలర్ట్ ప్రకటించారు. ఒక్క కాసర్గఢ్ జిల్లాలో మాత్రం రెడ్ అలర్ట్ ప్రకటించలేదు. ఎర్నాకుళం, ఇడుక్కి జిల్లాలకు రేపటి కోసం కూడా రెడ్ అలర్ట్ ప్రకటించారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కొరకు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.